아직 안 오셨어요. 그냥 물어보고 제가 올리겠습니다. 2000이라고만 알고 있어요. 삼성 기계 쓰는 데인데 뭐 안 된다고 빨리 해달라고 막 괜찮아요. 네. 저 이봉희 사장님께 제가 말씀드리겠습니다. 아닙니다. 가격은 내일? 네네. 네네. 가격은 내일? 안 나옵니다. 기다리면 이거는 언제 갖다 줘? 네. 이거 지금 다시 테스트 해봐야 되는데 갑자기 이거 나와 있어가지고 먼지 털고 아직 못 버텼습니다. 완벽하게. 알겠어요? 그 차트 한번 뽑고 이상 없으면 끝. 잘 나오네. 아 여기 설치 어떻게 하기로 했나? 여기 인터넷 와이파이가 하나. 이거 설치 어떻게 하기로 했어? 공유기능. 네? 공유기능. 여기가 누가요? 그런 거 맞지? 또 가면 또 나왔다. 공유기한 랜선까지 여기까지. 들고 나르는 건 그것도 안 물어봤어. 야, 안녕하세요. 안녕하시오. 하면 돼. 네, 싫다. 새거구만 이거. 그러면 안 좋네. 그러면 상관없을 것 같아. 그런까지. 합격. 그러면 안 좋은데. 아, 이 정도면 뭐 현장 나가는 건데 훌륭합니다. 필름까지 바꿨는데.